더우면 더워서 고생, 추우면 추워서 고생, 비 오면 비가 와서 고생. 그렇게 고생만 하며 시골집 마당에 묶여 살던 강아지 복돌이와 어느덧 나는 1년째 같이 살고 있다. 작은 투룸에서 자취를 하며 하루 13시간씩 매장에 매달려 있던 내 나이 32. 그 전까진 일주일에 한 번 만나 가끔 같이 산책을 하던 시골 강아지 복돌이는 그때부터 내겐 이 세상에 둘도 없는 소중한 존재가 되었다. 내가 무작정 복돌이를 데려와 기르게 된 이유는 단 하나, 너무 불쌍해서였다. 말 못하는 이 작은 생명들은 늘 참고 기다리는 것에 익숙하다. 그저 단 하나라도 본인 스스로를 돕지 못한 채로 목말라도 물이 없으면 줄 때까지 참고, 더워도 그늘이 없으면 그냥 참고, 배가 고파도 밥때가 될 때까지 기다리고, 아파도 아픈 티 내지 않으려 그저 괜찮은 척을 잘한다. 나는 그게 너무 화가 나고 불쌍했다. 어렸을 적 여러 강아지들을 품 안에서 떠나보내는 이별의 아픔을 겪은 뒤 강아지들의 시간은 우리네 인간의 것보다 훨씬 짧다는 걸 이미 알고 있었지만, 매일매일이 강아지와 함께 즐거울 수 있다면 얼마나 좋을까 늘 생각만 하다가 동네 산책시키는 집사와 강아지들을 보며 나의 삶이 아닌 양, 나는 아직 여유롭지 않아서, 시간도 지갑도 마음도 내 모든 것이 여유롭지 않아서, 그렇게 현실에 수긍한 채 스스로를 합리화한 채 나의 일이 아닌 양 그저 말로만 보고 싶고 아낀다 하며 외면했는지도 모른다. 행동하지 않는 진심은 위선일 뿐인 것을 그때는 몰랐던가. 일주일에 한 번 만나는 날 마당에서 주룩주룩 내리는 비를 맞으며 눈도 제대로 못 뜬 채 나를 보며 꼬리치는 녀석을 보고 더는 늦출 수 없었다. 이번에도 그냥 돌아선다면 앞으로 인간으로 살면서 나 자신을 평생 혐오할 것 같아서. 그 이후 30대 청년의 삶은 전부 삭제되었다. 그간 못해준 것만 생각이 나서 빚 갚는 느낌으로 비가 오나 눈이 오나 묵묵히 하루 3번 산책을 돌았다. 항문낭을 난생 처음 짜보고 제대로 된 훈련이란 것을 처음 해봤다. 늘 유튜브로 세나게만 보던 내가 실제로 해보니 여간 쉽지 않았다. 그저 산책시켜주는 사람까지였던 내게 결코 곁을 내어주지 않을 것만 같았던 너. 처음엔 감자탕 등뼈를 물고 있는 걸 억지로 빼앗다가 물린 적도 있다. 손바닥에 구멍이 뚫려 전치 3주가 나왔지만 내가 내뱉은 처음 한마디는 나라서 다행이다. 네가 처음으로 내가 뱉어! 라고 말하자마자 입에 숨기고 있던 사탕을 뱉었을 때, 그저 산책할 때마다 잔뜩 흥분한 채로 멋대로 움직이던 네가 어느 순간 나를 믿고 의지하며 그 작은 몸으로 나에게 살며시 기대왔을 때, 웅크려 누워있던 네가 내 머리맡에 살며시 와서 옆으로 누운 채 잠이 들었을 때, 그 소중한 순간들을 난 아직도 잊을 수가 없다. 하루 3번 산책해야 하기 때문에 항상 아저씨처럼 추리닝만 입는다. 아저씨 맞잖아. 잔디밭, 진흙밭, 산길을 온통 뛰어다녀야 하기 때문에 신발은 오직 러닝화만 신는다. 차의 외관은 오프로더 그 자체이다. 하루 13시간씩 매장을 운영하며 강아지 산책에 대한 부담이 굉장히 컸기에 결국 폐업하고 백수가 되었다. 복돌이는 산책을 나가면 눈빛부터 변한다. 이 좋아하는 걸 3년간 제대로 못한 채 어떻게 참으며 살았어. 근데 그거 알아? 형도 너와 자주 만나지 못한 지난 3년의 시간 동안 형형색색으로 춤추는 봄의 따사로운 꽃잎들도, 여름의 습기 그득한 뜨겁고 시원한 밤 공기도, 색색으로 물든 높고 청아한 가을의 단풍도, 손에 쥐면 스르르 사라지는 한겨울의 매서운 한파도, 이 모든 걸 나도 잘 모른 채 살았어. 너와 함께하며 하나씩 하나씩 알아가는 매 순간이 내겐 이런 매일매일이 너무나도 소중하고 고맙네. 해외여행은커녕 국내 여행조차 아직 꿈꿔보지 않았고, 올 가을엔 아마 인간 드론 누나와 결혼을 할 것 같은데 신혼여행조차 계획해보지 않았어. 인간 드론 엄청 삐짐. 아마 너를 맘 편히 데리고 다닐 크고 튼튼한 차로 바꾸게 되면 그때 셋이서 다같이 신나게 떠나보자. 많이 미루진 않을게. 형은 파워이지만 친구가 없다.
술 약속을 잡아도 너의 다음 산책인 6시간 후엔 들어와야 해서 그냥 이참에 파워 아이로 살기로 마음먹은 지 오래야. 주변에서도 다들 이해해준다? 거의 면죄부 수준이야. 자, 내일 한 잔? 오늘 저녁 콜? 강아지 산책 중? 응 그래. 이처럼 친교 활동 따위는 잊고 산지 오래야. 지금은 그냥 개 아빠로서의 삶만이 남아있을 뿐이지. 내가 감기에 걸려 목소리조차 잠긴 채 누워만 있고 싶은 날에도 혹여나 내가 깰까 그저 방문 앞에서 의젓하게 앉아 기다리던 우리 복돌이. 끙끙거리는 그 찰나의 신음에 벌떡 일어나 방문 앞에서 꼬리치며 있을 너를 생각해 나는 무거운 몸을 이끌고 밝은 얼굴로 나가 너를 마주하곤 해. 가끔 숙제하듯 너의 배변을 책임질 때가 아예 없다고 하면 거짓말이지만 우리 복돌이가 지구별의 소풍 온 정해진 시간 동안만 나와 함께한다고 생각하면 오늘 아침에 힘겹게 일어나 산책하고 밥 먹고 오늘 저녁에 신나게 나가서 뛰어놀고 밥 먹고 오늘 새벽에 차 타고 멀리 나가 모르는 동네를 샅샅이 뒤지며 같이 모험하고 한 것이 그냥 모두 꿈만 같고 손으로 잡아도 잡히지 않는 매 순간이 놓치기 싫어 칼로 한 조각 베어내 냉동실에 꽁꽁 얼려놓았다가 생각날 때 다시 꺼내 먹을 수 있는 치즈케이크라면 얼마나 좋을까? 너와 함께하게 된 후로 내가 갇혀 살던 인간 중심의 삶에서 완전히 벗어난 채 결국 강아지를 돌보는 것이 내 스스로에게서의 해방이자 삶이란 것에 대한 한층 더 깊은 이해인 것 같아. 복돌이 너를 키우기 전엔 사실 나도 잘 몰랐어. 6살 때 이미 아빠에게 아빠 얘들은 왜 말을 못해? 너무 불쌍해 라고 말했던 나였지만 그런 나 역시 그저 밥 주고 물 주고 예방접종 잘 해주면 그저 그런 삶이 강아지의 삶의 전부인 양. 이렇게 곁에서 너를 기르기 전까진 나도 잘 몰랐어. 그래서 너를 만나기 전 떠나보낸 어렸던 나와 함께하던 아이들에게 너무 미안했고 그 기억으로 내겐 후회 없이 내 모든 걸 쏟아내려 하는 내 스스로가 마냥 싫지만은 않네. 오직 나만이 온 우주이자 너의 전부라는 걸 이제 알고 있는 35의 나이기에 네가 나에게 살며시 기대오는 순간 예전엔 몰랐을 이 작은 무게가 참 좋아. 나에 대한 믿음과 신뢰로 가득 차 가볍지만 세상에서 가장 무거운 무게. 그 무게, 너의 몸짓 하나하나에 내가 더 부응할 수 있는 커다랗고 튼튼한 우주가 되길 바라며 오늘도 복돌이 너와 함께 한 번도 가보지 않았던 이 길을 걸어본다.